އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ރަޝީދު. އާއްމުކޮށް އަޅުގަނޑުގެ ގާތް އެކުވެރިންނާ މީސްމީހުން ކިޔާ އުޅެނީ ދަރާ ރަޝީދު. ދެން އާއްމުކޮށް ބޮޑަށް މީހުންނަށް އެނގެނީ ވެސް ދަރާ ރަޝީދޭ ބުނީމަ. އަޅުގަނޑަކީ ފިލްމީ ދާއިރާގަ ކެމެރާ ކުރިމަތީގަ ވެސް މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. މިއަދު މި ރަޝީދު މިއުޅެނީ ތިބޭފުޅުންނަށް ރަޝީދު ކެމެރާ ކުރިމަތީގަ އެކްސްޕީރިއެންސް މައިގަނޑު ގޮތެއްގަ ހިއްސާ ކޮށްލާނަމޭ ހިތާ. ހަގީގަތުގަ ރަޝީދު އެއްވެސް ވަރަކަށް ވިސްނާފަކާ ނެތް އެކްޓިންގެ ދާއިރާއަށް ނުކުންނާކަށެއް. ހަގީގަތަކީ ސްކޫލްގަ ދައުރުގަ އުޅުނުއިރުވެސް ވަރަށް ބޮޑަށް އިންޓްރެސްޓް ހުންނަ ކަމެއް މިއުޒިކަށް. އެގޮތުން ހަމަ މި ކޮންމެސް ވަރަކަށް ޑްރަމް ޖަހަން ދަސްކޮށްގެން ބޭދޮރުގަ މި ރައްޓެހި ކުދިންނާ އެއްކޮށް މި ކުޑަކުޑަ ބޭންޑެއް ހަދާގެން މި ޝޯ އެއްޗެހި ބާއްވާލާ މިކަހަލަ ކަންތައްތައް ކުރަމުން އައީ. އައިސް ކޮންމެ ސްކޫލް ދައުރު ނިންމާލުމަށްފަހު ހަމަ ކުޑަކުޑަ ސިކުންތުކޮޅެއްގެ ތެރޭގަ ރަޝީދުގެ ވިސްނުން ބަދަލުވެގެން ދިޔައީ މި ޓީވީ މޯލްޑިވްސްގެ ނިއުސް ޓީމެއް ނިއުސް ކަވަރޭޖެއް ހަދަނިކޮށް ފެނިގެން އެތަނުގަ މަޑުކޮށްލާ އިންދާ އަޅާގަތީ ކެމެރާގަ. ދެން އެހިސާބުން ހަމަ ރަޝީދު ނިންމައިފިން ރަޝީދު ވާނެ ކެމެރާމަންއަކަށޭ. ބޭނުންވަނީ ކެމެރާމަންއަކަށް. ރަޝީދު ޕްރޮފެޝަނެއް ގޮތުގަ ރަޝީދު ކުރިއަށްދާން ގަސްތު ކުރި. އެހިސާބުން ރަޝީދު ޑިސިޝަން މޭކްކޮށް ޓީވީ މޯލްޑިވްސްއަށް ދެން އެޕްލައި ކޮށްގެން އެ ލިބުނު ފުރުސަތެއްގަ ރަޝީދަށް ޓްރޭނިން ކެމެރާމަނެއްގެ ޖޮބު ލިބުނީ 1980 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހު. އެއީ ރަޝީދު ފުރަތަމަ ބިސްމިން ކިޔާފަ މި ރަޝީދުގެ މި ކެރިއާގަ ފުރަތަމަ ފައިތިލަ ސާބިތު ކުރި ދުވަސް އެއީ. އެދުވަހުގެ ފަހުން ދެން އަނެއް ޓީވީ މޯލްޑިވްސްގަ ރަޝީދު މަސައްކަތް ކުރާ 1981 ވަނަ އަހަރުގެ، އެއީ ޓީވީ މޯލްޑިވްސްގެ އަހަރީ ދުވަހަކީ މާޗް 29 ކަމަށް ވާތީވެ އަބަދުވެސް މާޗް 29އަށް މި ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ހަދަމުންދޭ. އޭރުގަ ދެން އޮންއެއާ ވަގުތު އާއްމު ގޮތެއްގަ ކުޑަވިޔަސް ވެސް އެހެންނަމަވެސް އަހަރީ ދުވަހުގެ ރޭ ތަންކޮޅެއް ދިގުކޮށް އޮންއެއާ ޓައިމް ހަދާފަ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް މި ކުރިއަށް ގެންދާ ގޮތަށް ނިންމާ. އެގޮތުން އެ ދުވަހު މީޓިންގ ނިންމީ 81 ވަނަ އަހަރުގެ މާޗް 29ގަ ދިވެހި ފިލްމެއް ޓީވީ މޯލްޑިވްސުން ދައްކަން. ދެން އެ ފިލްމަކީ ޓީވީ މޯލްޑިވްސްގެ މުވައްޒަފުންގެ ތެރެއިން އެކަމަށް ޝައުގުވެރިކަން ހުރި ބަޔަކު ހިމަނައިގެން މުވައްޒަފުން ކުޅޭ އެއްޗެއް ގޮތުގަ ނިމިގެން ދިޔައީ. ދެން ނަމަވެސް އޭރުގަ ކޮންމެ އެ ފިލްމުގެ އެއްވެސް ކޮމްޕޯނަންޓަކަށް ރަޝީދެއް ނެތް ލާފަކަ. ރަޝީދެއް ނޫން އޭތި ކުޅެން ވެސް ނިންމާފަ އޮތީ އެހެން މީހަކު. ދެން ރަޝީދަކީ ވަރަށް ޖޫނިއަރ މީހެއް އޭރުގަ ޓީވީގަ. ކޮންމެއަކަސް ވަގުތު ވަރަށް ކާރިވެފަ އޮއްވާ ދެން މިކަން އިއުލާނުކޮށް ދެން މީސްމީހުންނަށް ވެސް އެކަން އެނގި ޓީވީ މޯލްޑިވްސުން މިފަހަރު އަހަރީ ދުވަހު ފިލްމެއް ދައްކާކަން. ދެން އޭރުގެ އެ ދުވަސްވަރަކީ ދިވެހިންނަށް ވެސް މި ފިލްމް އެއްޗިސް، ދިވެހި ފިލްމް އެއްޗިސްއަކީ ވަރަށް އާ ކަމަކަށް ވާތީ ވަރަށް ގިނަ މި ޕަބްލިކް ވަރަށް ބޮޑަށް އެކްސައިޓް ވެފަ މި ތިބީ އެކެ މާޗް 29ގަ އެ ދިވެހި ފިލްމެއް ބަލާލަން. ކަންދިމާކުރި ގޮތުން ވީ ގޮތަކީ އެ ފިލްމުގަ އޭގެ ލީޑް ރޯލް ކުޅެން ނިންމާފައިން ކުއްޖަކު އޭނަ އެކަން ކުރެވޭގޮތް ނުވެގެން ކަރީމާ ޝާކިރު އޭރު ޓީވީ މޯލްޑިވްސްގެ މި ސީނިއަރ ޕްރޮގްރާމް ޕްރޮޑިއުސަރެއް ގޮތުގަ ޝާކިރު މަސައްކަތް ކުރައްވަނީ. ދެން ޝާކިރަކީ ރަޝީދުގެ ފެމިލީ ފްރެންޑަކަސް ވާތީ ޝާކިރު ރަޝީދު ކައިރީ ބުނީ ކޮބާ މި ފިލްމު ކުޅެލަންވީ ނޫން ހެއްޔޭ ރަޝީދު. ވަރަށް ބޮޑަށް މި ހުއްޓުން އަރާ ގޮތްވި. ފިލްމެއް ކުޅެން ރޭ ބުނީމަ އޭރަކު އިހްސާސެއް ނުކުރެވޭ ކިހާވަރެއްގެ ކަމެއްކަމެއް މީކީ. ދެން ކޮންމެއަކަސް އެ ބުނި ބުނި އަނެއްކޮޅުން ޓީވީ މޯލްޑިވްސްގެ މުވައްޒަފަކަށް ވެފަ، މުވައްޒަފުން ވެގެން ކުރާ ކަމަކަށް ވާތީވެ ރަޝީދު ބުނެފިން އާއެކޭ. ދެން އެ ޑިރެކްޓް ކުރާ މީހަކު އެ ބުނި ގޮތަކަށް ހެދޭތޯ ބަލާނަމޭ. އަނެއްހެން މާ މޮޅު މީހެއް ނޫނޭ. ދުވަހަކުވެސް ނުކުރަމޭ. ދެން ފުރަތަމަ ކެމެރާ ކުރިމައްޗަށް ހުއްޓިފަ ޝޮޓް ނެގި ދުވަހުގެ އިހްސާސްތައް މިހާރުވެސް ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. ހަމަ ވަރަށް ގިނަ ވަގުތެއް ދިޔަ ހަމަ އެއްގޮތަކަށްވެސް ޑައިލޮގެއްވެސް ނުކިޔާ ހަރަކާތެއްވެސް ނުކުރެވޭ. މުޅި މީހާ ދާހިތްލާ ތުރުތުރު އަޅާފަ ހުރީ. މުޅިން މީހާގެ މި ފީލިންގްސް މުޅިން ބަދަލުވެގެން ދިޔަ ކެމެރާ ކުރިމައްޗަށް ހުއްޓާފަ އެކްޝަންއެއް ގޮވި ހިސާބުން ފެށިގެން. އެހެންނަމަވެސް ވަރަށް މަޖާވެ އެކުގަ މަސައްކަތް ކުރާ ބަޔަކު ވީމަ އެ އެންމެންގެ ހިތްވަރާ އެންމެންގެ ސަޕޯޓާ އެކީގަ މަޑުމަޑުން އޭތި. އެހެންނަމަވެސް ކޮންމެއަކަސް ވަރަށް ދަތި ހާލުގަ އެ ފިލްމު ނިންމައިފި. އެކަމް ފުރަތަމަ އޭތި ނިންމާފަވެސް ވަރަށް ލަދުގެން ހިތަށް އެރީ މީތި ދައްކާ ރެޔަކު ނުހުންނާނަމޭ މާލޭގަވެސް. ދެން އޭރުގަ ވާގޮތަކީ ޓީވީ މޯލްޑިވްސްގެ ސިގްނަލް ލިބޭނެ ހަމަ ވަރަށް ކާރި ހިސާބަކަށް، ގާތްގަނޑަކަށް ބަނޑޮސް އެ ހިސާބަށް ލިބޭނީ. އޭގެ އެކޮޅަކަށް ނުލިބޭނެ. އެހެންވެގެން ދެން ހިތަށް އެރީ މާޗް 29 އަންނައިރަށް ކޮންމެސް ގޮތެއް ހަދާފަ ޗުއްޓީއެއް ހޯދާލާނަމޭ ނައްޓާލާނީ ކޮންމެސް ދިމާލަކަށް. އެހެންވެ އެ ފަހަރު މާޗް 29ގަ ރަޝީދު ހޭދަކުރީ ފާފަތޮޅު ފީއަލީގަ. ދެން ކޮންމެއަކަސް އެ މާޗް 29 ނިމި އެ ދައްކާ ހުރިހާ ކަމެއް ނިމުނު ފަހުން މާލެއަށް އައީ. ދެން އޭރުގަ މި ދަރުމާރުކޭޓް ކާރިއަށް ދޯނި އައިސް ލަފާނެ. އެތަނުން ފައިބައިގެން ހިނގާލާފަ ގެއަށް ދިޔައިރު އެކެ މީހުންގެ މި ބެލުންތައް، ދެން އެކެ ބައެއް މީހުން ތިބޭ ހަމަ ވަރަށް ބޮޑަށް ބަލަހައްޓާ، އަނެއް ބަޔަކު ބުނޭ އެ އޮއްދަނީ، އޮއްދަނީ އެކެ ފިލްމުގަ. ކޮންމެއަކަސް މީތި މި ހިސާބުން އައިސް ދެން އަޅުގަނޑުމެން ތެރޭގަ އޭރުގަ އާކަމަކަށް ވާތީވެ ބައެއް ބޭފުޅުންނަށް މީގަ ވާގޮތަކީ މީ ކިހާވަރެއް ކަމެއްކަން ނޭނގި ދެން އެހެންވެ އެކެ ސަޕޯޓް ކުރުމުގަ ތަންކޮޅެއް ނެގެޓިވް ގޮތްތަކަކަށް ވެސް އައި. ދެން އޭރުގަ ވެސް އަޅުގަނޑު ބެލީ އެއީ ސަޕޯޓް ކަމަށް. އެހެންނަމަވެސް އެއީ އެނގޭ އެންމެންނަށް ވެސް އާ ކަމެއްކަން. ދެން އެހިސާބުން ފެށިގެން ރަޝީދު ނިންމީ ކެމެރާ ކުރިމަތިން ލިބޭ ކޮންމެ ފުރުސަތެއް ވެސް ދޫކޮށްނުލާ، އެ ވަގުތު ލިބުނު ވަރަކަށް އެކަމް މައިގަނޑު މެއިން ރަޝީދުގެ ޕްރޮފެޝަންއަކަށް ހަދައިގެން ކުރިއަށް ދާކަށް ގަސްތެއް ނުކުރަން އޭރަކުވެސް. އޭރުވެސް ރަޝީދަކީ ޓީވީ މޯލްޑިވްސްގެ ވަޒީފާގަ ކެމެރާމަނެއްގެ ގޮތުގަ، ރަޝީދުގެ ބޭނުމަކަށް ވީ ކެމެރާމަނެއްގެ ގޮތުގަ ކުރިއަށް ދާން. އެހެންނަމަވެސް އެކްޓިން މިދެންނެވި ގޮތަށް ފެށުނީމާ، އެންމެ އެއްޗެއް ކުޅެވުނުވެސް މީހުން ކިޔަނީ ފިލްމް ސްޓާރޭ. އެހެންވީމަ، ހިތަށް އެރި ހަތަރެތި ކުޅުނު، ހަތަރު ފިލްމް ކުޅުނަސް ހަމަ ކިޔާނީ އެހެންނޭ. އެހެންވީމަ ދެނެއް ފަހަތަކަށް ނުބަލާނަމޭ ލިބޭ ހުރިހާ ފުރުސަތެއްގަ ބޭނުން ކުރާނީ. ދެން އެގޮތަށް ވާގޮތަކީ އާންމު ގޮތެއްގަ ޓީވީ މޯލްޑިވްސުން ކުޅެފަ އެދުވަސްވަރު ރަޝީދު 80ގެ އަހަރުތައް ތެރޭގަ ރަޝީދަށް ކުޅެވިފަ ހުރި ގިނަ ފިލްމްތަކަކީ ޓީވީ މޯލްޑިވްސުން އުފައްދާފަ ހުރި އެއްޗިހި. ސަބަބަކަށް ވަނީ އޭރުގަ ދެން އަބަދުވެސް އެކޭ ދެން ޕަބްލިކްގެ ޑިމާންޑް ވެސް ވަރަށް ބޮޑުވާން ފެށި އެކޭ. ކޮންމެހެން އަޅުގަނޑަކަށް ނޫން ޑިމާންޑް ބޮޑުވީކީ. ޓީވީ މޯލްޑިވްސުން ދިވެހި ފިލްމު އުފައްދާ. އެގޮތުން ދަންނަވާނެ މި ގާތްގަނޑަކަށް މި ކޮންމެ މުނާސަބަތަކަށް ޖުލައި 26، ނޮވެމްބަރު 11، މިކަހަލަ ދުވަސް ދުވަހަށް ޚާއްޞަ ގޮތަކަށް ފިލްމްތައް ޓީވީން އުފައްދަން ފެށި. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އެންމެ ބޮޑު އެއް ޝުކުރެއް އަދާކުރާނަން އޭރުގެ ޓީވީ މޯލްޑިވްސް ޑިރެކްޓަރ ހުސެން ޝިހާބަށް. އެއީ ޓީވީ މޯލްޑިވްސްގެ މުވައްޒަފަކަށް ހުރެ، ކެމެރާމަނެއްގެ ވަޒީފާގަ ހުރެ، އެކަމު އެ ފިލްމްތައް ކުޅުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީވެ ހުސެން ޝިހާބަށް އަޅުގަނޑު ޝުކުރު. އަނެއްކާ ހުސެން ޝިހާބަކީ މި ދާއިރާގަ ވަރަށް ފުންނާބު އުސް ބޭފުޅަކަށް ވެފަ، ރަޝީދުއަކީ ހުސެން ޝިހާބުގެ ގިނަ ޕްރޮޑަކްޝަންތަކެއްގެ މަސައްކަތް ކޮށް ވަރަށް ރަނގަޅު ކެމިސްޓްރީއެއް ބިލްޑް ކުރެވިފަ އެ ދެ މީހުން. ހާއްސަ ގޮތެއްގަ ރަޝީދު ފާހަގަކޮށްލާ ހުސެން ޝިހާބާއެކު މަސައްކަތް ކުރާ ކަނޑުރޯދި، އޯކިޑޭ ނަޣްމާ، އިޚްތިޔާރު، ފިދާ، ހާލި، ޗުއްޓީ، މި ފިލްމްތައް އަބަދުވެސް އަނެއް ހުސެން ޝިހާބާއެކު މަސައްކަތް ކުރަން ވަރަށް ފަސޭހަ. ހުސެން ޝިހާބު ޑިރެކްޓް ކުރި އެންމެ ގިނަ ރަޝީދުގެ ފިލްމް އަދިވެސް ޑިރެކްޓް ކުރި މީހަކަށް ވާނެ ހުސެން ޝިހާބު. ސޯ، އެހެންވެ ދެން އެ ފުރުސަތު ލިބިފަ ގާތްގަނޑަކަށް އަށެއްކަ އަހަރު ނުވަވަރަކަށް އަހަރު ޓީވީ މޯލްޑިވްސްގަ ހޭދަ ކުރިއިރު ރަޝީދަށް ގިނަ ފިލްމްތަކެއް ޓީވީ މޯލްޑިވްސްއިން ފެނިގެން ގޮއްސަ ހުރި. ދެން މި އަނެއް ރަޝީދުގެ މި ފިލްމް ކެރިއަރގަ، މި އެކްޓިންގ ކެރިއަރގަ ހާއްސަ ގޮތެއްގަ ރަޝީދަށް ފޭސް ކުރަން ޖެހުނު މި ފުރަތަމަ ކޮޅުގަ މި ދެންނެވިހެން އެކެ ބައެއް ބޭފުޅުންގެ މި ތަރުހީބު ދިނުމުގެ ސްޓައިލް ތަންކޮޅެއް ތަފާތުވެގެން، ވަރަށް ބޮޑަށް ފުރައްސާރަ ކުރުމާ، ވަރަށް ހުތުރުކޮށް ޕާސަނަލީ މި މަގުމަތިން ވެސް މިހެން ދިމާކުރުމާ މިކަހަލަ ވަރަށް ބޮޑެތި އިޝޫސްތަކެއް ވެސް އައި. ހަމަ ބައެއް ދުވަސްތައް ރަޝީދު ހަމަ ޓީވީ މޯލްޑިވްސް ރަޝީދު ޑިއުޓީއަށް ދާން ވެސް އުނދަގޫ ވި ބައެއް ފަހަރު ދިޔަ ހަމަ އެކެ މީހުންގެ މި ސަޕޯޓް ކުރުމުގެ ސްޓައިލްގެ ސަބަބުން. ދެން އޭރުވެސް ހަމަ ބެލީ އެ ހަމަ ސަޕޯޓް އެކަމު ދުވަހަކުވެސް އިރާދަކުރެއްވިޔާ އެ މީހަކަށް އަނެއް ރައްދެއް ރަޝީދަށް ނުދޭ. އަބަދުވެސް ބެލީ އޭރުގަ އެ ނެގެޓިވް ތޯޓް ނޫނީ އެގޮތަށް އެ ފުރައްސާރަ ކުރި އެންމެންގެ ފަރާތުން ވެސް އެ ނެގެޓިވް ތޯޓް ޕޮޒިޓިވް ކުރެވޭތޯ. އެހެންވީމަ ﷲ އިރާދަ ކުރެއްވިޔާ މިއަދު ރަޝީދު އެކަން އެޗީވް ކޮށްފިން. މިއަދު އިރާދަ ކުރެއްވިޔާމު ރަޝީދު ހަމަ އެންމެންގެ ފަރާތުން ވެސް ވަރަށް އިޙްތިރާމާ ލޯބި ލިބެމުންދަނީ. ހަމަ ވަރަށް ރަނގަޅު ކޮމެންޓްސްތަކާ އެއްޗެހި ހަމަ އެއްވެސް ބައެއްގެ ފަރާތަކުން ރަޝީދާ ދޭތެރޭގަ މި ނެގެޓިވް ކޮށް އެއްޗެއް ބުނެ ނޫނީ މަގުމަތިން އެ ކުރިން އެ ރަޝީދުމެންނާ ދިމާލަށް އެ ކީ ގޮތަކަށް އެއްޗެހި ކިޔާ އެއްވެސް ބަޔަކު ނޫނީ އެއްވެސް ޒުވާން އަދި ހާއްސަކޮށް މިހާރު ޒުވާން ކުދިން ވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ހަމަ ވަރަށް ރެސްޕެކްޓާ އެކީގަ ރަޝީދުއަށް މުހާތަބު ކުރާނެ. މި ކިޔާދެވުނީ ކުރު ގޮތަކަށް ރަޝީދުގެ މި އެކްޓިން ކެރިއާ ނޫނީ ހަމަ ރަޝީދުގެ މި ކެރިއާ، މި ދިގު ކެރިއާގަ ރަޝީދުގެ މަސައްކަތް މީ އަނެއް ދައްކަންޏާ ނިމުމެއް އޮތް ވާހަކައެއް ނޫން. ހަގީގަތުގަ 38 އަހަރު ދުވަހުގެ ތަޖުރިބާއަކީ ވަރަށް ބޮޑު އެއްޗެއް. މި ދައްކަން ވެއްޖެ ހަމަ އަބަދުވެސް ދައްކާ ނޫނީ ހަމަ ވަރަށް ދިގުކޮށް ދައްކަން. އެހެންނަމަވެސް ރަޝީދު ހަމަ ވަރަށް ކުރުކޮށް މި ކިޔާލަދެވޭތޯ މި ބެލީ. ދެން މި ރަޝީދުގެ ކެރިއާގަ ހަމަ މި ކެމެރާ ކުރިމަތިން ވެސް ދުވަސްކޮޅަކަށް ގެއްލެން ޖެހުނު ރަޝީދުގެ ސްކިންގެ މައްސަލައެއް ނުކުމެގެން. އެހެންނަމަވެސް އިންޑަސްޓްރީއަކަށް ވައްކެއް ނުވާ. ކެމެރާގެ ފަހަތުގައި ހަމަ މީހުންނަށް އެކި އެކި ކަންތައްތަކުގެ އެހީތެރިވެދިނުމާ ބައެއްކާ ޓެކްނިކަލް ކަންތައްތަކުގެ މަސައްކަތް ކުރަމުން އައީ. ދެން މިހާރު މިހިސާބަށް އާދެވުނުއިރު ދެން ހަމަ ވަރަށް ގިނަ ޒުވާން މޫނުތައް، ވަރަށް ޒުވާން ޓެލެންޓް އެބަ ފެނިގެންދޭ. ހަމަ ދާދިފަހުން ނިމިގެންދިޔަ ފިލްމް އެވޯޑުން ވެސް ފެނިގެންދިޔަ ހަމަ ޒުވާން ކުދިންތައް އެވޯޑުތައް އުފުލާތަން. އެއީ ރަޝީދު ވަރަށް އުފާވި ކަމެއް. އެއީ ހަގީގަތުގަ ދެކެން ބޭނުންވާ ކަންތައްތަކެއް. އާ ކުދިން މީގެ ތެރެއަށް ވަންނައިރު އެކަން ވަންނައިރު މީ ތަޖުރިބާ ކުރާ ރަޝީދުމެން ކޮށްފަހުރި ތަޖުރިބާ ތިކުދިން ކުރާކަށެއް ނުޖެހޭނެ މިހާރަކު ހަގީގަތުގަ. އެކަމް މިހާރު އެހެންނަމަވެސް ނުކުންނައިރު ރަޝީދުގެ ހަމަ ދޭން އޮތް ނަސޭހަތަކީ ކުދިންނަށް މިކަހަލަ އިންޑަސްޓްރީއެއްގަ މަސައްކަތް ކުރާކަމަށް ވަންޏާމު ތިމާ މީހާގެ އަމިއްލަ ނަފްސަށް ތެދުވެރިވެ އެހެން މީހުންނަށް އިޙްތިރާމް ކުރަން ދަސްކުރާށޭ.